여보세요? 여보세요? 예, 예, 할머니. 저 냉장고 정리 때문에 전화 드렸거든요. 예, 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 네, 그 전화를 그거 받고 싶다고 하셨다길래, 예, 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 그래서 그거 때문에 전화를 드렸는데요. 예. 혹시 그거 어느 집 정리하신 거 보고 전화를 주셨는지. 저기, 저기, 여기 율량 2단지인데, 203동에 605호 아줌마가 그렇게 깨끗이 잘해주더라고. 네, 그래서 그러면, 아이고, 얘 전화번호 좀 줘봐. 운전을 귀찮으네. 그래서 네. 전화 드렸는데, 아, 그래요. 율량 사시는 분께서요. 예, 네, 예, 율량 2단지 사시고요. 예. 율량 2단지. 내일이라도 오실 수 있나? 그러면 얼마씩 드리는 건가? 아니에요. 돈은 안 받고요. 잠깐만요.